사랑하는 구독자 여러분, 사실은 저는 그 유행가를 잘 안 불러요. 근데 이 모닥불이라는 노래는 수십 년 전에 이제 우리 꿈이었거든요, 이 노래가. 근데 저는 이제 여러분 아실려나 몰라요. 그 맥주올 전에 그 막걸리올이 있었잖아요, 막걸리올. 예. 근데 거기서 제가 이제 통기타를 치고 알바를 해서 노래를 부르고, 근데 행복이 나라, 행복이 나라 그 노래 불렀다가 빨갱이로 울려갖고요, 일개 소대 군대에 일개 소대 체포당했죠. 그래갖고 체포당했는데 정신을 잃었어요. 이제 일개 소대 포위했을 때. 왜냐면 총 개머리판을 막 두드려 패니까 아마 그 충격으로. 그리고 눈을 떠본 게 어디로 가냐면 군산경찰서야. 군산경찰 구치소에 이제 그렇게 갇혔더라고요. 그래갖고 이제 고문을 하는데, 나는 이제 항의를 했죠. 항의를, 세상 민주주의 국가에서 이렇게 뭐 구타를 할 수 있냐 항의할 때, 너는 빨갱이래요. 너는 빨갱이니까. 빨갱이를 몰더니 밥을 안 주고 물을 안 주고 잠을 안 재우고 똥을 못 싸게 하고. 그니 이게 사는 게 아니에요. 한 4일, 그때 4일째 됐는데 이제 그런 고문을. 그래서 자살해야겠구나. 근데 결심을 했죠. 죽어야겠다고. 그래갖고 이제 그 재판을 이제 재판이 뭐냐면 인민재판. 육군 대령이 나왔어요. 인민재판을 하는 거야. 그래갖고 이제 그 육군 대령이 한마디에 사람이 죽고 사는자. 소원이 나한테 뭐니요? 그래서 야, 내 소원이 있다. 그랬더니 소원이 뭐니? 똥 한번 멋지게 싸고 죽자 그랬죠. 그랬더니 그래? 똥 한번 멋지게 싸라고 그러더라고요. 근데 머리다 권총을 딱 들이대는 거예요. 똥이 안 나와요. 근데 그때 당시 얼마나 이제 두렵잖아요, 사람이. 근데 너무나 이제 이게 고문당하고 열받은 게요, 두려운 거 없더라. 그냥 벽에다가 머리 쳐박고 죽고 싶은 생각 그 생각이 없어요. 그리고 두드려 패도 안 아파요. 응? 진짜 이상하더라고요. 근데 그때 당시에 예수님이 그 십자가양 받을 때 얼마나 고통스럽겠어요. 십자가에다가 이제 못 박아서, 한 80cm 뛰어나면 몸무게 이렇게 밀려서 아픈데, 아프게 그렇게 하는 거야. 열받은 게요, 아픈지 모르겠더라고요. 근데 다행히 우리 저 친구 임원복이라는 친구가 있어요. 근데 그 친구 KBS 방송국에 그때 당시 근무했는데, 그 친구가 이제 9명을 살았거든요. 그런데 그 친구는 죽었네. 암으로요. 이 암으로. 내가 은혜를 갚여하는데,
멜로디가 예, 맞는가요? 그러면 예, 맞는 것 같아요. 그래서 한번 참 노래를 부르지는 못하지만 한번 구독자 여러분을 위해서 예, 한번 노래를 부르겠습니다. 피어놓고 마주 앉아서 우리들의 이야기는 끝이 안쓰러 인생은 연기 속에 죄를 남기고 말없이 사라지는 오닥불 같은 것 그 순간까지 우리들의 이야기는 이 멜로디 맞는 노래 가사도 맞아요? 죄송해요. 좀 연습 좀 하고 하는데 제가 시간이 없어요. 원래 이렇게 방송하고 무대에 쓰려면 2시간 이상 연습을 해야 돼요. 근데 저는 연습을 않고 그냥 그때그때 즉흥으로 이렇게 여러분들한테 노래 들려드립니다. 이해하세요?